여기에 한글 잡아요. 완전 완전 미친 듯이 행복해지는 입가에 웃음이 사라지지 않을 정도로 너무 재밌었고요. 정말 재밌어요. 너무 재밌었어요 즐겁고 제가 떼서도 팍! 빼고 싶었어요. You're never gonna know what you're gonna come out dressed as. You'll be having the best time of your life. You are gonna have a crazy time. There are many ways in the sunlight Together we will survive like you together I was hoping for you to be looking forward to what I did. 프리실라 연습 때부터 권이 형이 하는 것을 봐왔는데요. 너무너무 재미있을 것 같습니다. 프리실라 화이팅! 조곤 작가가 오늘 어떤 뮤직비디오를 한다고 해서 저희가 응원을 받습니다. 테마트 자즈입니다. 다시 또 만나요? 다시 또 만나요? 이제까지 봤다는 공연 중에 제일 신난 공연이었던 것 같아요. 저도 모르게 그냥 덩치 덩치 취미를 ولاuction. 지금도 봐. 너무 변신들을 해서 처음에 정말 못 알아봤었어요. 책과 음악이 한대가 어려지는 멋진 무대였습니다. 여러분도 한번 참여해 보셔서 즐기시기 바랍니다. 오는 내내 미치는 줄 알았어요. 여러분 함께 느껴보십시오. 우와 최고입니다. 안녕하세요 호주 대리 대사입니다. 반갑습니다. I was up dancing a few times, particularly to a few of the disco numbers. It was fantastic, yeah. 완전 새로운 경험을 했습니다. 여러분 기대하셔도 좋습니다. 이 정도 대화 볼거리가 이쁜다라는 건 남는 누구나 즐길 수 있는 그런 공연이었던 것 같아요. 정말 마음껏 웃고 가는 것 같아요. 아유 저 같이 박수로 놀았어요. 시원한 볼거리 많은 뮤직비디오 보시려면 프레실라였습니다. 2014년은 프레실라와 함께 파이팅할까요? 파이팅 한번 가볼까요? 하나 둘 셋 파이팅! 파이팅입니다. 파이팅입니다. 하나 둘 셋 파이팅! 하나 둘 셋 파이팅!